హ్యాపీ న్యూ ఇయర్. హ్యాపీ న్యూ ఇయర్. ఆమె మీ అందరికీ మరొకసారి నూతన సంవత్సర శుభాకాంక్షలు తెలియచేస్తూ ఉన్నాను. దేవుడు గత సంవత్సరం అంతా మనలను కాచి కాపాడి ఆయన యొక్క చల్లని రెక్కల క్రింద, చేతుల క్రింద, హస్తముల క్రింద మనల్ని భద్రపరిచి ఈ నూతన సంవత్సరంలో ప్రవేశించడానికి దేవుడు నూతన సంవత్సరం మనకు కానుకగా దేవుడు అనుగ్రహించాడు. ఈ సంవత్సరంలో అందరూ కూడా ఎంతో సంతోషంగా, సురక్షితంగా దేవుడు మీ యొక్క కార్యములన్నీ నెరవేర్చి దేవుడు మరలా మీకు తోడై ఉండి ఇంకా మీరందరూ కూడా మన యొక్క దేవునికి మహిమ ప్రపంచమునకు ఆశీర్వాదకరమైంది. యేసుక్రీస్తు లోకాన్ని ప్రేమించారు. యేసుక్రీస్తు లోకం కొరకు ప్రాణం పెట్టారు. యేసుక్రీస్తు మనందరి యొక్క క్షేమం, మనందరి యొక్క దీవెన, మనందరి యొక్క అభివృద్ధిని ఆయన కోరుకున్నాడు. దేవుని యొక్క మొట్టమొదటి ఆశీర్వచనం ఏంటంటే మీరందరూ ఫలించాలి, మీరందరూ అభివృద్ధి చెందాలి, మీరందరూ విస్తరించాలి, మీరందరూ కూడా భూమిని నిండించాలని దేవుడు కోరుకుంటున్నాడు. కనుక దేవుని ప్రియ జనాంగమా, దేవుని సన్నిధిలో దేవుడు మనకిచ్చినటువంటి అమూల్యమైనటువంటి ఈ యొక్క సంవత్సరాన్ని ఇంకనూ ప్రభు మరి మనకి ఆశీర్వాదముగా చేసి దేవుడు మనలందరినీ కూడా మీరు చెప్పారు కదా, ఈ సంవత్సరం దేవుడు మనలందరినీ ఉజ్జీవముతో నింపబోతా ఉన్నాడు. దిస్ ఇయర్ ఈజ్ ద ఇయర్ ఆఫ్ ది రివైవల్. స్తోత్రం కలిగిన కాక దేవుడు మనలను పునరుత్తేజముగా చేయబోతున్నాడు, పునరుద్ధరించబోతా ఉన్నాడు. దేవుడు ఈ సంఘమును పునర్నిర్మాణము చేసి అందరూ కూడా దేవునికి పునరంకితం చేసుకుని నూతనముగా దేవుని సన్నిధిలో బలపడటానికి దేవుడు మనందరికీ సహాయం చేస్తా ఉన్నాడు. కనుక ప్రభు సన్నిధిలో ప్రార్థిద్దాం, దేవుని సన్నిధిలో ముందుకు మనం సాగిపోదాం. దేవుడు మిమ్మల్ని, మీ కుటుంబాలని దీవించాలని దేవుని సన్నిధిలో నేను కోరుతా ఉన్నాను. ప్రియులారా, మన జీవితాల్లో దేవుని వాక్యము ఎంతో శ్రేష్టమైంది. మన యొక్క వాక్యమే మనం బ్రతికించేటువంటిది, వాక్యమే మన జీవితాల్లో నెమ్మదిని కలిగించేటువంటిది. కనుక ప్రభు సన్నిధిలో దేవుని యొక్క వాక్యాన్ని మనం చదువుకుని ముందుకు సాగిపోదాం. హల్లెలూయా, హల్లెలూయా, ఆమేన్. నేను ఊహించలేను యేసయ్యా. అందరూ నిలిచినారు. ఇంకెక్కడెక్కడ ఉన్నవారు దయచేసి లోపలికి వచ్చేయండి, మందిరంలోకి వచ్చేసేయండి. నీ కృపలే నిత్యము, నీ దయలే నిత్యము, నేను ఊహించలేను యేసయ్యా. నీ కృపలే నిత్యము, నీ దయలే నిత్యము, నేను ఊహించలేను యేసయ్యా. నీ కృప లేనిదే నేనుండలేనయ్యా. యేసయ్యా, నీ కృప నాకు చాలయ్యా. నీ కృప లేనిదే నేనుండలేనయ్యా. నీ కృప లేని జనము, నీ దయ లేని జనము, నేను నీ కృప లేని జనము, నీ
బయలుదేరి నేను అందరూ మార్గముగా మారి మనిషి